안녕하십니까. 저희 건강TV입니다. 자, 구독과 좋아요 많이 좀 부탁드리겠습니다. 어떻게 어젯밤은 잘 주무셨습니까? 제가 지난번에 저런 영상 하나 찍었습니다. 그러니까 코골이 많이 있으신 분, 그리고 자다가 이제 수면 무호흡증으로, 그러니까 답 막히시는 분, 그런 분들한테 제가 종이 테이프 간단한 거 한 1,000원짜리 사서 붙이고 주무시라고 그랬더니만 댓글이 이런 댓글이 왔습니다. 그러니까 호흡하기 곤란하지 않느냐? 절대 그렇지 않습니다. 그러니까 제가 그때 테이프를 보여드렸듯이 전체를 이렇게 다 막는 게 아니라 이렇게 막죠. 그러니까 세로로 막습니다. 이렇게 그렇게 막기 때문에 만약에 호흡이 잘 안 되면은 옆으로 입으로도 호흡을 하게 됩니다. 근데 막상 그러니까 그게 도움이 되는 이유는 그러니까 이 코골이 많이 고시던 분들 같은 경우는 저는 다 나왔습니다. 그러니까 이 입을 벌리고 호흡을 합니다. 입을 벌리고 호흡을 하다 보니까 구강 전체가 이제 건조해지는 거거든요. 그리고 그러니까 상당히 그러니까 이 폐에도 안 좋고 되게 안 좋습니다. 그러니까 당연히 그래서 제가 이렇게 테이프를 이렇게 붙이면은 도움이 된다라고 제가 말씀을 드렸지 않습니까? 그죠? 그것도 종이 테이프이기 때문에 그러니까 내가 준비하는 과정이 되게 편합니다. 그러니까 이렇게 쭉쭉 찢어서 바로 붙이면 되기 때문에 그러니까 그런 것도 제가 보여드렸었는데 제가 오늘 하나 더 보여드리고 싶은 거는 뭐 이거 약장사 같습니다. 약장사 같은데 비강 확장 밴드입니다. 이게 코밴드라고 하는 건데, 자, 이게 약국에 가도 있고, 아마 이거 의료품일 겁니다. 의료품인데, 이게 3,000원에 10개 정도가 들어있을 거예요. 들어있는데, 저는 그때 되게 심할 때, 종이 테이프도 했지만은, 이게 이제 비강 위에, 요 위에다 붙이는 겁니다. 요 위에다 붙이는 건데, 제가 바로 붙이는 것도 보여드리겠습니다. 확실히 코를 뚫어줍니다. 뚫어줘서, 이 코로 호흡하는 데 있어서 아주 큰 도움이 됩니다. 큰 도움이 되기 때문에 처음에 심하신 분들은 저도 그렇게 처음에 출발했었습니다. 그러니까 이 테이프를 하나 붙이고 그 다음에 이 비강요 위에도 이렇게 붙여줘 가지고 이 코 부분 있지 않습니까? 이 부분을 확장을 시켜줍니다. 그걸 제가 바로 보여드릴게요. 자, 테이프는 이렇게 되어 있습니다. 이렇게 여기에 10개가 들어있어요. 이렇게 들어있는데 진짜 약장사 같네. 바닥에다 놓고 저거 하는 걸 바로 그냥 보여드리고 끝내겠습니다. 이렇게 생겼는데 이제 테이프를 이렇게 분리를 합니다. 이렇게 분리하면 한 번밖에 쓸 수 없는 겁니다. 이거 다음에 저는 2번도 써보고 그랬는데 비싸가지고 근데 2번째는 잘 안 됩니다. 자, 이렇게 돼 있어요. 이렇게 돼 있는데 우리 데일밴드 테이프 있지 않습니까? 처음에 이쪽 면을 먼저 떴습니다. 그리고 난 다음에 자, 반대편도 이렇게 뜯어냅니다. 자, 뒷면을 뜯어내고 그리고 코 위에 이렇게 딱 중간 정도라고 보시면 맞습니다. 중간 정도에다가 딱 이렇게 붙이면 어떻게 되냐면은 이게 안쪽에 좀 이렇게 철심 밴드 비슷한 게 좀 있나 봐요. 그래가지고 철심 밴드는 아닌 것 같고 제가 뜯어보지 않아가지고 얘가 팽창하려고 합니다. 이렇게 팽창하려고 하다 보니까 이렇게 벌려주죠. 그러니까 코 안이 이렇게 벌어지는 게 느껴집니다. 바로. 자, 이렇게 하면 코호흡을 하는데 상당히 도움이 되더라고요. 그러니까 코골이가 심하신 분 있지 않습니까? 그리고 수면 무호흡이 심하신 분 같은 경우는 제가 이런 테이프 있지 않습니까? 그죠? 종이 테이프라고 했잖아요. 종이 테이프. 이렇게 종이 테이프 떼가지고 붙이고 얘도 하나 사서 붙여주십시오. 그러면은 확실히 코로 가는데 진짜 도움이 많이 됩니다. 자, 오늘은 저희 건강TV 코골이 심하신 분 그리고 자다가 수면 무호흡으로 고생하시는 분들 이렇게 한번 해보십시오. 해보시면 저는 확실히 효과를 봤습니다. 자, 구독과 좋아요 많이 좀 부탁드리겠습니다. 유익하셨다면 감사합니다.